인생길 손 잡아준다고 넘어지지 않는 건 아니지만 손 내미는 당신이 고맙고 응원한다고 삶이 힘들지 않은 건 아니지만 힘내라고 말해주는 당신이 고맙습니다. 혼자 간다고 다 길을 잃는 건 아니지만 기다려준 당신이 고맙고 말 한마디 안 한다고 우울해지는 건 아니지만 말 건네준 당신이 있어 고맙고 고운 당신처럼 고마운 분이 있기에 우리들의 삶은 더욱 아름답고 향기롭습니다. 오늘도 내 삶에 고마운 일 가슴 속에 깊이 새기며 고마움을 함께하는 당신이 있어서 고맙습니다.